예, 약간 옆으로 개처럼 걷는 경향이 있어요. 예, 디스크 아닙니다. 지금 목이 뻣뻣해가지고 목이 뻣뻣해. 네, 예. 고개를 못 들고 어정쩡하게 걷는다 해야 되나? 그러면서 이렇게 주저앉아요. 뒷다리하고 다. 뒷다리가 이렇게 벌어지면서. 네, 벌어지면서. 네, 예. 이제 호흡을 이제 이렇게 하기 시작을 해요. 이렇게 좀 거칠게. 네, 거칠게. 이게 특히 이게 움직이지 못하면서 거칠게 하는 겁니까? 아니면 밤부터 새벽에도 이런 기침을 합니까? 그러니까 물먹으러 갔다가도 올 때도 이제 한번 결리면 이런 예. 자세를 해요. 그러면서 이렇게 지가 편한 대로 자꾸 이렇게 이쪽으로 누웠다 저쪽으로 누웠다 네. 이렇게 움직여요. 그러면서 어느 날은 조용해서 딱 보니까 숨소리가 안 나서 네. 어떻게 하고 있지 하면서 보니까 뒤로 발라당 누워 있더라고요. 예. 그러면서 이제 한참 있다가 이제 바로 지자리로 가서 자더라고요. 예. 그러니까 지금 목이 불편해 보이고 뒷다리가 벌어지고 오래 못 걸어서 절 찾아오신 거예요? 네네. 그래서 뭐 동네 병원에서 디스크라고 진단받았다는 거예요? 네, 목 디스크. 목 디스크? 경추 디스크. 경추 디스크? 경추 디스크라고 하면요. 제가 하나 그림 하나 먼저 보여드리고 가겠습니다. 아직 맥은 안 봤어요. 경추 디스크는 목을 못 움직인다 그래서 경추 디스크라고 하는 게 아니라요. UMN 병, 앞다리, 뒷다리 구부러지는 거 그걸로 하는 거예요. 제가 하나 그림 보여드리겠습니다. 이 척수신경이죠. 네네. 이 척수신경, 척추뼈 안에 이렇게 신경이 지나가는 거예요. 이 녹색 선, UMN이라고 돼 있죠. 이 선에는. 근데 이 척수신경은 어디서 나오는 거예요? 뇌에서 나오는 거죠. 네네. 여기 이렇게 이 별사탕 모양처럼 돼 있죠. 오각형 모양으로. 여기서 신경 물질이 나와서 같이 이렇게 척추로다 이렇게 연결된 거예요. UMN이라는 건 뭐다? 안 구부러지는 걸 말하는 거예요. 근강직성 마비를 말하는 거예요. 앞다리, 뒷다리가 발목이든 주관절, 슬관절이 절대 안 구부러집니다. UMN은 뇌가 관장하는 거기 때문에 그런 거예요. 이해되셨어요? 네네. 척추에 통증이 극심한 게 있다 하더라도 뒷다리 무릎이 구부러지면 UMN 병변이다 아니다? 아니다. 그러니까 디스크다 아니다? 아니다. 속지 마세요. 네네네. 목을 이렇게 뭐 못 움직인다, 불편해 보인다. 그러면 그게 만약 디스크가 맞다면 척수신경 문제라면 여기에 극심한 통증이 있어야 되겠죠. 극심한 통증이 있으면서 상식적으로 뒷다리가 전기적 물질이 여기서 차단됐기 때문에 앞다리, 뒷다리가 뻣뻣하다, 안 구부러지는 거예요. 그걸로 구분하는 거예요. 자, 목 눌러볼게요, 제가. 목 디스크라고 하면은 상식적으로 지금 발을 되게 허부적거려요, 그죠? 발질을 한다는 건 무릎이 구부러진다, 안 구부러진다? 구부러진다. 그럼 이 척추 뼈 안에 있는 척수신경에 문제가 있다, 없다? 그러니까 대뇌랑 연결된 척수신경의 소통이 원활하다. 전기적 물질의 소통이 원활하다는 거예요. 네네. 자, 목을 누르는데 통증이 있어요, 없어요? 이제 보호자분 여기서 한번 강아지를 불러보세요. 이름을 불러보세요. 목 디스크가 목을 돌릴 수 있겠습니까? 상식적으로요? 예, 아닙니다. 자, 통증 자체가 척추 라인에 없습니다. 없죠? 척추 라인에 통증이 없어요. 네, 고관절 볼게요. 고관절도 통증이 없어요. 지금 긴장해서 그러나? 예, 통증을 참는 강아지는 없습니다. 동물은 통증 참지 못합니다. 사람은 통증을 참고 숨길 수 있습니다. 거짓말할 수 있어요. 근데 동물들은 통증에 인내심이 없습니다. 자, 그 다음에 허벅지 근육. 허벅지 근육 조금 100점 만점에 요거는 한 60점 주고 싶어요. 6, 70점. 많이 주시네. 그래도 6, 70점 주고 싶어요. 왜? 요거는 운동을 조금 제법 하면 몇 개월, 뭐 5, 6개월 하면은 제법 생길 것 같아요. 지금 막 빠지기 일보 직전이에요. 그 다음에 슬개골 볼게요. 슬개골 빠져있구나. 여기 빠져있어요. 예, 오른쪽 왼쪽 다 빠져있습니다. 유중풍과 슬개골 문제입니다. 예, 그것 때문에 비틀비틀 거리는 거예요. 근데 목을 이렇게 예. 앉아있다가 예. 가까이 이렇게 되잖아요. 그럼 네. 지가 이렇게 하면서 그때부터 이렇게 어디를 떼갱떼갱 하더라고요. 약간 이거 하늘 방향으로 휘어 있어요. 휘어 있는 거는 고관절이 아프거나 허벅지 근육이 없는 애들이 미끄러운 바닥에 사는 애들이 들고 있다 그랬어요. 만성적으로. 척추뼈 자체 문제는 아닌 거예요. 인대가 굳어서 그런 거예요. 이거는 1, 2년 산책 열심히 해주면 다 일자로 펴집니다. 예, 그렇게 아주 심하게 망곡되어 있지도 않습니다. 고관절 볼게요. 헤드 있고 넥 있고 바디 있고 헤드 있고 넥 있고 바디 있고 이거 100점 만점에 98점 드리겠습니다. 이 골반에서 잡아주는 아세타불론 모양도 양호하고요. 이 헤드 모양도 양호합니다. 그러니까 10살이라고 그랬죠, 얘가? 그런데 얘가 슬개골이 빠져 있어요. 슬개골이 뭐냐면 무릎뼈를 말하는 거잖아요. 여기 결합 모양의 뼈 있죠, 이게. 이게 여기 요 뼈, 대퇴골 이 선 안에 들어가 있어 가운데 이 선 안에 있어야 되는데 왼쪽 다리 이렇게 빠져 있죠. 이 선 바깥으로 이 뼈 바깥으로 빠지 안쪽으로 탈구되어 있죠. 그러니까 안으로 빠지니까 축이 180도로 바깥으로 이렇게
이렇게 센터가 바뀌니까 항아리 다리가 되는 거예요. 이렇게 동그랗게. 양호한 고관절을 가지고 있는데 허벅지 근육이 되게 슬림하죠. 얄쌍하죠. 이렇게 일자로 빠진 거 보이세요? 양쪽으로. 그러니까 이게 바깥으로 빵빵하게 사과가 달린 것처럼 빵빵해야 되는데 이렇게 삼각형 콘 모양으로 이렇게 빠졌다는 거는 여기 걸었어도 근육 운동이 됐다 안 됐다? 안 됐다. 왜 안 됐다? 고관절은 튼튼하고 통증도 없는데 왜 그렇다? 밑에서 이게 슬개골이에요. 이게 지금 여기서 보면 이 그림으로 빗대 보면 요 고관절은 여기 위에 달린 거예요. 이 슬개골이 결합 모양의 뼈예요. 이게 결합 모양의 뼈가 여기 있는 거예요. 여기 매끈매끈한 게 여기를 말하는 거예요. 이렇게 쏙 들어가 있어야 되는데 장착이 그래가지고 이게 걸으면 예스 조인트 이렇게 앞뒤로 이렇게 관절 운동을 하거든요. 그러면 여기 안에 온폭 들어갔잖아요. 도르래처럼. 이렇게 도르래처럼 이 가운데 여기 있어야지만 여기 허벅지 근육이 수축하고 이완하고 수축하고 이완하면서 근육이 잘 생기겠죠. 근데 이게 얘는 양쪽 다 이렇게 3기로 이렇게 빠져 있어요. 빠져 있으면 이 걸을 때 여기 근육 수축 이완이 될까요? 차가 진흙탕에 빠져서 헛바퀴 도는 것처럼 그렇게 헛운동한 거예요. 그러니까 이 근육이 빠져버린 거예요. 그러니까 얘는 이 슬개골 양쪽 탈구 문제랑 복부 통증, 유중풍 때문에 비틀거리는 거예요. 됐죠? 만약 아파한다는 건 무릎이 아파서 그런 게 아니라 이 빠져있는 상태에서는 들락날락거리지 않기 때문에 무릎 통증 때문에 아파한 게 아니라 보호자분이 다가갔을 때 얘가 깨갱거린 거는 배가 아파서 뒤로 움찔할 때 수축하고 있었는데 배에 움직임이 생겼겠죠, 이렇게. 그래서 깨갱거리고 목이 뻣뻣해 보인 거. 이것 때문에. 이거를 꽉 웅크리고 있어야 되니까. 침대에서 뛰어내리면서 네. 이제 결련인 줄 알았어요. 만약 침대에서 뛰어내리면서 결린 게 있다면 지금 제가 눌렀을 때 담이라든 게 있다면 통증이 있어야 되겠죠? 없어요. 유중풍 제가 약 지어드리면 그거 먹고 2주치 먹고 그리고 운동만 산책만 30분씩 하루에 2번, 3번 해주면요. 1년 안에 정상되는 강아지입니다. 6개월에서 1년 안에. 매일 산책을 한 30분씩 2세트씩 하고 살면은 20살 살 수 있는 강아지입니다. 걸어야 돼. 강아지는 원래 실외에서 흙을 밟고 살아야 되는 동물이에요. 딱딱한 바닥에서 살다 보니까 어떻게 된다? 들어버린 거 허리를. 그러니까 그 운동 부족이 돼버린 거. 그러니까 허벅지 근육이 빠지는 거예요. 슬개골 탈구까지 돼 있으면서. 근데 그 운동을 갖다가 보호자분들은 다양한 음식으로 보상을 해줘. 그쵸. 그래서 유중풍을 또 맞아 가져오는 거야. 근육은 빠뜨리고 허벅지 근육은 빠뜨리고. 미안하니까. 미안하니까 먹는 걸로 보상을 해주고 유중풍을 만들고 허벅지 근육을 빠뜨렸어. 그러니까는 디스크라고 딱 오줌받기 쉽겠죠. 그 프레임에. 약간 뒷다리가 이렇게 비틀비틀 거리는 이유 알겠죠? 그러니까 슬개골이 빠져 있어가지고 저렇게 휘청휘청 거리는 거예요. 이걸 디스크로 속기 쉬운 거예요.